সবার কাছে দোয়ার দরখাস্ত। রয়্যাল লন্ডন হসপিটালে নিজের সন্তানের জন্য কিডনি ডোনেশন করতেছেন ইডেন কেয়ার এবং মুসলিম বেরিয়াল ফান্ডের ফাউন্ডার এবং আমার মায়ার বড় ভাই এবং বন্ধু আবু মুমিন। আসসালামু আলাইকুম, আমার নাম আবু মুমিন। আমি আপনার কাছে, সবর কাছে দোয়া রিকোয়েস্ট করতাম। আমার ছেলের শরীর বেশ ভালা নায়, কারণ ওর কিডনি ফাংশন খুব লো। তো আমি দোয়া চাইছি, ইনশাআল্লাহ। আশা করি আমি দোয়া করবা যেন আমি আমার কিডনি একটা ডোনেশন করতে পারমু। আমার রিকোয়েস্ট অইলো, আপনারা সবে আমার ছেলের লাগি দোয়া করতা। আমি আমার কিডনি একটা ডোনেশন করমু ইনশাআল্লাহ, যেন আল্লাহ তার শরীরটা ঠিক করইন, ভালা করইন ইনশাআল্লাহ। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। আমার সকল ভাই বোন অকলর কাছে রিকোয়েস্ট থাকবো, প্লিজ, প্লিজ আপনারা খাস করি দোয়া করবা আবু মুমিন ভাই এবং তান সন্তানের জন্য। মাত্র 22 বছরের তান ছেলে, তাইন নিজে তান নিজর কিডনিটা আজকে ডোনেশন কররা তান ছেলের লাগি লন্ডনর রয়্যাল লন্ডন হসপিটালর মাঝে। আবু মুমিন ভাই অইলা গিয়া ইডেন কেয়ার মুসলিম বেরিয়ালর ফাউন্ডার। আর দোয়া করি আল্লায় তানরে সাহায্য করতা। তাইন যেরকম তান নিজর ছেলের জন্য তান নিজর কিডনি দেরা, ইটা আসলে একটা মানে দৃষ্টান্ত স্থাপন করিয়া যাইরা লন্ডনর বুকুর মাঝে। বাঙালি কমিউনিটি এবং মুসলমান কমিউনিটির মাঝে আমার জানা মতে এই প্রথম কুনু বাবা তান নিজর সন্তানের লাগি তাইন নিজর কিডনি ডোনেশন কররা। সুবহানাল্লাহ। যেই দেশো আমরা আছি, লন্ডনর মাঝে, ইখানো চাইলে অনেক সময় কিডনি হসপিটাল থাকিও ডোনেশন মিলে, কিন্তু তাইন তান নিজর সন্তানের লাগি তান নিজর কিডনি তাইন ডোনেশন কররা। আল্লাহু আকবার, আল্লাহু আকবার। দোয়া করি আল্লায় আবু মুমিন ভাইর এই ডোনেশনটা আল্লায় কবুল করতা, তান ছেলেরে আল্লায় নেক হায়াত দিতা, সুস্থতা দান করতা, তানরেও আল্লায় নেক হায়াত দিতা, ইমানে আমলে রাখতা, ভালা রাখতা। আর তান এই ছেলেরে যাতে আল্লায় তান লাগি, তান ফ্যামিলির লাগি সাদকাতুল জারিয়া হিসাবে কবুল করইন। তান ফ্যামিলির যেরা এই মুহূর্তে তানরে সাপোর্ট কররা, তান ফ্যামিলি, ফ্রেন্ড, বন্ধু, আত্মীয় স্বজন, আল্লায় সকলরে কবুল করউক্কা। যে যেখান থাকি আপনারা দোয়া কররা, আল্লায় আপনারা প্রত্যেকর দোয়ারে কবুল করউক্কা। আর আল্লায় আমরারও ফ্যামিলির যেরা ছেলে সন্তান, মেয়ে সন্তান আছইন, সকলরে সুস্থতা রাখউক্কা, ইমানে আমলে রাখউক্কা, ভালা রাখউক্কা। জাজাকাল্লাহ খাইরান। প্লিজ আপনারা দোয়া করবা। আমরা যত অসুস্থ রুগী আছি, আল্লায় আমরা সবরে সুস্থতা দান করতা, ইমানে আমলে রাখতা, নেক আমল করার তৌফিক দান করতা। আমরা সকলর ছেলে সন্তান, মেয়ে সন্তান আল্লায় সাদকাতুল জারিয়া হিসাবে কবুল করতা। আমিন। জাজাকাল্লাহ খাইরান।